Guys and welcome to Astrix. Guys, ఈరోజు నేను పక్కా మీకు చెప్పబోతున్నాను దట్ నేను నా స్కిన్ రిపేర్కి ఏం చేశాను. ఆఫ్టర్ కమింగ్ బ్యాక్ ఫ్రమ్ జైపూర్ నేను ఒక బర్న్ట్ కుకీ లాగా ఉన్నాను అండ్ అందరూ నోటీస్ చేశారు. ఐ వాజ్ సో పిగ్మెంటెడ్, సో ట్యాన్, స్పాట్స్ అవన్నీ కూడా బాగా కనిపిస్తున్నాయి. అండ్ కట్ చేస్తే రీసెంట్ వీడియోస్లో చూడండి నా స్కిన్ ఎలా ఉంది. దట్ ఈస్ బికాజ్ ఐ టుక్ రియలీ గుడ్ కేర్ ఆఫ్ మై స్కిన్ యూ గైజ్. అండ్ ఈరోజు అన్నీ మీతో షేర్ చేయబోతున్నాను. సో లెట్స్ గెట్ స్టార్టెడ్. Number 1, drinking enough water. I know it's very boring. అందరూ చెప్తారు, కానీ నిజంగా వాటర్ తాగితే స్కిన్ మంచిగా అవుతుందా అని మీరు అనుకోవచ్చు. బట్ ట్రస్ట్ మీ గైజ్, 6 months వరకు నా మాట మీద వాటర్ అట్లీస్ట్ ఒక 2 to 3 liters, నాట్ ఈవెన్ 2, ఐ వుడ్ సే 3 to 4 liters మీరు తాగితే అప్పుడే మీకు కరెక్ట్ డిఫరెన్స్ తెలుస్తుంది. బికాజ్ ఐ హ్యావ్ సీన్ పీపుల్ లైక్ ఆర్టిస్ట్స్ ఆల్సో, ఎంత హారబుల్ స్కిన్ ఉండేది వాళ్ళకి, వాళ్ళు లిటరల్గా దే హ్యావ్ రిపేర్డ్ దేర్ స్కిన్ బై డ్రింకింగ్ ఇనఫ్ వాటర్. ట్రస్ట్ మీ గైజ్, వాటర్ కంటే ఇంకొక మంచి మెడిసిన్ లేదు మన బాడీకి. ఎందుకనేది తెలుసుకుందాం. వాటర్ వచ్చేసి ఒక బ్లడ్ ప్యూరిఫైయర్, ఒక స్కిన్ క్లారిఫైయర్, అండ్ ఇట్ ఆల్సో డీటాక్సెస్ యువర్ బాడీ బై ఫ్లషింగ్ అవుట్ ఆల్ ద టాక్సిన్స్. వీ మే నాట్ ఈవెన్ బీ ఓల్డ్, వీ మే జస్ట్ బీ డీహైడ్రేటెడ్ యునో. సో హైడ్రేషన్తో మన స్కిన్కి ఒక మంచి ప్లంప్ ఎఫెక్ట్ వస్తుంది గైజ్. ఇట్ లుక్స్ యూత్ఫుల్ అండ్ ప్లంప్. సో ఎస్, నేను చెప్పేది వినండి, ఒకసారి ట్రై చేయండి, మీకే డిఫరెన్స్ తెలుస్తుంది. అండ్ ఇది ఎస్పెషలీ నా ఆస్ట్రిక్స్ టీన్ ఫ్యామ్ గురించి. డూ నాట్ స్కిప్ యువర్ వాటర్ గర్ల్స్, యూ నీడ్ ఇట్. సెకండ్ థింగ్ నేను ఏం చేశానంటే గ్లూటాథయోన్ యూజ్ చేశాను. గైజ్, నాకు ఛానల్ స్టార్ట్ అయిన దగ్గర నుంచి చాలామంది అడుగుతూనే ఉన్నారు, టెల్ us అబౌట్ గ్లూటాథయోన్, ఎందుకంటే అది స్కిన్ వైట్నింగ్కి చాలా బాగుంటుంది కదా. Trust me guys, if it was for whitening, I would not even talk about it today. I am so proud of Dermaco, ఎందుకంటే they have made the claim that this is for skin illumination. ఒకటి స్ట్రేట్గా చెప్పేస్తున్నాను, మనం బోర్న్ అయిన కలర్ని మనం చేంజ్ చేయలేము, దాన్ని ఓన్లీ ఎన్హాన్స్ చేయొచ్చు, దాన్ని బ్రైటన్ చేయొచ్చు, దాని మీద ఒక డస్టీ ట్యాన్ లాంటి లేయర్ని రిమూవ్ చేసి లోపల నుంచి గ్లోయింగ్ స్కిన్ని రివీల్ చేయొచ్చు. స్పాట్స్, డార్క్ ప్యాచెస్, అన్ఈవెన్ స్కిన్ టోన్, లేదంటే బ్లెమిషెస్, ఇవన్నిటిని గ్లూటాథయోన్ ట్యాకిల్ చేస్తుంది. ఎలా అనేది మీకు ఎక్స్ప్లెయిన్ చేస్తాను. దీని వెనకాల సైన్స్ ఏంటో ప్లీజ్ జాగ్రత్తగా వినండి గైస్. డోంట్ స్కిప్ ఆల్ దిస్ బికాస్ దిస్ ఇస్ ఇంపార్టెంట్ ఇన్ఫర్మేషన్. గ్లూటాథయోన్ ఫస్ట్ ఏంటంటే ఇది ఒక సూపర్ యాంటీ ఆక్సిడెంట్. వాట్ ఈజ్ అన్ యాంటీ ఆక్సిడెంట్? అది మనకి కొత్త సెల్స్ని ప్రమోట్ చేస్తుంది స్కిన్లో. నాకు దీని గురించి ఇంత ఎందుకు తెలుసు అంటే నేను దీని మీద చాలా రీసెర్చ్ చేశాను గైజ్, అండ్ ఐ డిడ్ యూజ్ ఇట్ అట్ వన్ పాయింట్ ఆఫ్ టైమ్ ఆల్సో. కానీ నేను అప్పుడు ఏదో స్కిన్ ఫేర్నెస్ గురించి యూజ్ చేశాను. ఓకే, దిస్ వాజ్ లాంగ్ అగో బిఫోర్ ఐ యాక్సెప్టెడ్ మై కలర్. సో ఆ టైంలో నేను చాలా తొందరలో ఉన్నాను, కరెక్ట్ డోసేజ్ తీసుకోలేదు, యూజేజ్ కరెక్ట్గా చేయలేదు, కాబట్టి నాకు రిజల్ట్స్ రాలేదు. కానీ డర్మాకోది ఈ కాంబినేషన్ వచ్చేసి నాకు సూపర్గా వర్కౌట్ అయింది. ఎందుకంటే ఇందులో 2% గ్లూటాథయోన్ సెరమ్ ఉంది, విచ్ ఇస్ లైక్ వెరీ కమెండబుల్. ఎందుకంటే 2% అని క్లియర్గా బాటిల్ మీద రాసింది. అండ్ గ్లూటాథయోన్ డిస్పర్సిబుల్ టాబ్లెట్స్ కూడా ఉన్నాయి. ఇఫ్ యూ డోంట్ బిలీవ్ మీ, మీరే 1 week స్కిన్ ఇల్యూమినేట్ ఛాలెంజ్ తీసుకోండి. మీరు చేయాల్సింది ఏంటంటే ఈ సెరమ్ డే అండ్ నైట్ వాడొచ్చు. నేనైతే ఓన్లీ నైట్ టైం వాడుతున్నాను. సో ఇది డే అండ్ నైట్ వాడండి. జస్ట్ 2-3 drops తీసుకోండి. రెగ్యులర్గా ఫేస్ వాష్ తర్వాత, టోనింగ్ తర్వాత ఇది ప్యాటర్న్ చేయండి. ఫాలో అప్ విత్ యువర్ మాయిశ్చరైజర్ అండ్ ఆ తర్వాత సన్ స్క్రీన్ ఫర్ షూర్. తర్వాత ఈ ఎఫర్విజిట్ టాబ్లెట్స్ తాగండి. చాలా సింపుల్, జస్ట్ ఒక చిల్డ్ గ్లాస్ ఆఫ్ వాటర్లో ఇది వేసి తాగొచ్చు. అండ్ గైజ్, యూ విల్ గెట్ ఎన్హాన్స్డ్ రిజల్ట్స్ ఇఫ్ యూ యూజ్ ఇట్ విత్ విటమిన్ సి. ఎందుకంటే గ్లూటాథయోన్ అండ్ విటమిన్ సి ఇస్ అ కిల్లర్ కాంబో ఇఫ్ యూ వాంట్ దట్ ల్యూమినస్ రేడియంట్ స్కిన్. డర్మాకో వాళ్ళది ప్రొడక్ట్స్ అన్ని సైంటిఫిక్గా డిజైన్ చేయబడుతుంది. అండ్ టు సపోర్ట్ దే క్లెయిమ్స్ వాళ్ళు ఒక మాస్టర్ క్లాస్ కూడా స్టార్ట్ చేశారు, విచ్ ఇస్ అ మాస్టర్ క్లాస్ ఆన్ స్కిన్ యాక్టివ్స్. సో మన యాక్టివ్స్ మనం యూజ్ చేస్తున్నాం, తెలియకుండా మనం యూజ్ చేస్తాం చాలా. దాని వెనక ఉన్న సైన్స్ ఏంటో మీరు అక్కడ చూసుకోవచ్చు. ఫిల్టర్ లేని స్కిన్కి మీ జర్నీ స్టార్ట్ చేయండి. విజిట్ www.thedermaco.com అండ్ నా కోడ్ యూజ్ చేయండి, విచ్ ఇస్ ASH20 to get 20% off on all your purchases. డర్మాకో ప్రొడక్ట్స్ అన్ని అమెజాన్, నైకా అండ్ ఫ్లిప్కార్ట్లో అవైలబుల్ ఉన్నాయి. సో గో అండ్ చెక్ దెమ్ అవుట్.
థర్డ్ మేజర్ థింగ్ నేను ఏం చేశానంటే ఐ స్టార్టెడ్ మై బ్లడ్ సర్క్యులేషన్ ఫ్లోయింగ్ గైజ్ నా ఫేస్లో అండ్ నా బాడీలో కూడా. ప్రాపర్ వర్కౌట్ స్టార్ట్ చేయలేదు, కానీ వాకింగ్ ఈజ్ ఆల్సో ఫార్మ్ ఆఫ్ ఎక్సర్సైజ్. సో ఐ వాజ్ జస్ట్ వాకింగ్ ఫర్ 15-20 minutes. అండ్ ఆల్సో గైజ్ ఫేస్కి ఇట్ ఈస్ వెరీ ఇంపార్టెంట్ దట్ యూ హ్యావ్ బ్లడ్ సర్క్యులేషన్. అది నేను నా రెగ్యులర్ ఫేషియల్ గువాషా మసాజ్తో స్టార్ట్ చేశాను. దట్ రియలీ పంప్స్ ఫ్రెష్ బ్లడ్ ఇన్ టు యువర్ ఫేస్ అండ్ మేక్స్ యూ లుక్ సో రేడియంట్ అండ్ సో గ్లోయీ, అండ్ స్కిన్లో ఉన్న టెక్స్చర్ని కూడా తీసేస్తుంది. నెక్స్ట్ గైజ్, గుడ్ డయట్. డయట్ అంటే నేను ఇది అన్నట్లేదండి దట్ మనకి ఇష్టమైంది ప్రతి ఒక్కటి అవాయిడ్ చేసేసి మనం ఓన్లీ ఫ్రూట్స్, వెజిటబుల్స్, ఫ్రెష్ అవన్నీ తినాలి అని. నో, యూ కెన్ హ్యావ్ యువర్ రెగ్యులర్ ఫుడ్. కానీ నేను హాలిడేలో ఉంటే ఐ వాజ్ ఈటింగ్ సో మచ్ జంక్. జైపూర్లో ప్యాజ్కి కచోరీ, అది ఇది కుల్ఫీలు, ఓ గాడ్ సీరియస్లీ గైజ్. అంటే అది కూడా ఒక ఫేజ్ అనుకోండి, లైక్ యునో ఇట్స్ ఓకే టు ఎంజాయ్ అండ్ లెట్ గో వన్స్ ఇన్ అ వైల్, బట్ ఆ తర్వాత వాట్ యు డూ ఈజ్ ఇంపార్టెంట్. సో నేను వచ్చిన తర్వాత నేను మళ్ళీ మార్నింగ్లో నా స్మూదీస్ తాగడం స్టార్ట్ చేశాను. అండ్ లంచ్ ఈజ్ యూజువలీ జస్ట్ వాట్ ఎవర్ ఇస్ కుక్డ్ అట్ హోమ్. ఏదైనా మంచి రైస్, పప్పు, అంటే ఏదైనా మంచి కొంచెం ఒక హోల్సమ్ మీల్ అనమాట. ఈవినింగ్ అగైన్ ఐ హ్యావ్ మై స్టీమ్ స్నాక్స్ నేను ప్రిఫర్ చేస్తాను. అండ్ ఇన్ స్టీమ్డ్ ఐ మీన్ దట్ ఐ లైక్ ఇడ్లీ వెరీ మచ్. ఒక్కొక్కసారి దోశ కూడా తింటాను, పెసరట్టు, అంటే ఎనీథింగ్ లైక్ రెగ్యులర్ చిన్న స్నాక్ లాంటిది తినేసి క్లోజ్ చేసేస్తానమాట. సో దాట్ వాజ్ అగైన్ వన్ మేజర్ థింగ్ విచ్ రియలీ హెల్ప్ మీ. వాట్ గోస్ ఇన్సైడ్ అవర్ బాడీ విల్ డెఫినెట్లీ రిఫ్లెక్ట్ ఆన్ అవర్ ఫేస్. సో బీ కేర్ఫుల్ ఆఫ్ వాట్ యు ఆర్ పుట్టింగ్ ఇన్సైడ్ యువర్ బాడీ. ఇంకా మీకు స్కిన్ హెల్త్లో స్లీప్ ఎంత ఇంపార్టెంట్ పార్ట్ ప్లే చేస్తుంది తెలియదంటే ఇప్పుడు చెప్తాను, వినండి. దిస్ వాజ్ ద ఫైనల్ థింగ్ దట్ ఐ రియలీ టుక్ కేర్ ఆఫ్. యాక్చువల్లీ నేను వచ్చిన వెంటనే ఇది స్టార్ట్ చేయలేదు, ఎందుకంటే నేను ఇంట్లో ఉన్నాను. మా సిస్టర్ వచ్చింది క్యాల్కటా నుంచి అండ్ వీ వర్ హ్యావింగ్ అ బాల్. వీ వర్ లైక్ సో ఇర్రెగ్యులర్ విత్ ఆ స్లీప్ టైమింగ్స్. నేను అసలు చెప్పలేను మీకు. అందుకే ఆ సీక్వెన్స్లో ఉన్న వీడియోస్ అన్నీ మీకు పెద్దగా డిఫరెన్స్ అనిపించకపోవచ్చు జయా వాళ్ళతో ఉన్న వీడియోస్లో. ఎప్పుడైతే నేను మళ్ళీ మా ఇంటికి వచ్చేసాను అక్కడి నుంచి ఐ డిసైడెడ్ దట్ ఐ విల్ డూ దీస్ థింగ్స్. అండ్ నా స్లీప్ హ్యాబిట్స్ కూడా నేను అలాగే రెగ్యులేట్ చేశాను. గైజ్, ఐ డోంట్ నో అబౌట్ యూ, కానీ నాకు నిద్రపోవడం చాలా ఇష్టం. నేను 8 to 10 hours వరకు కూడా నిద్రపోతాను. అండ్ వెన్ ఐ వేకప్ ఐ ఫీల్ సో ఫ్రెష్ అండ్ గుడ్ అండ్ సో డస్ మై స్కిన్. ఎందుకంటే మన హోల్ బాడీ ఈజ్ డిజైన్డ్ ఇన్ సచ్ అ వే దట్ మనకి ఇన్ని వర్క్ అవర్స్ కావాలి, ఇన్ని రిలాక్సింగ్ అవర్స్ కావాలి, అవునా? అందుకే మనం ఆ రిలాక్సింగ్ అవర్స్ మీద కాంప్రమైజ్ చేస్తే ఇట్ విల్ డెఫినెట్లీ షో ఆన్ యువర్ ఫేస్, ఆన్ యువర్ హెల్త్, ఆన్ యువర్ బాడీ, ఆన్ యువర్ హెయిర్, ఆన్ ఎవ్రీథింగ్. ఇట్ విల్ లీవ్ యూ స్ట్రెస్డ్ అవుట్. సో స్ట్రెస్ని అవాయిడ్ చేయండి అండ్ కరెక్ట్ నెంబర్ ఆఫ్ అవర్స్ నిద్రపోండి. ఇట్ విల్ మేక్ అ లాట్ ఆఫ్ డిఫరెన్స్ టు యువర్ స్కిన్ హెల్త్. ఈ పాయింట్స్ అనేది మీరు గూగుల్ చేస్తే మంచి స్కిన్కి ఏమేమి కావాలో ఇవన్నీ వస్తాయి, కానీ మనం ఫాలో చేయము. ఎందుకంటే ఇది ఎన్నిసార్లు వింటూ ఉంటాం, అది చాలా కామన్ అయిపోతుంది, మనకు చాలా లైట్ తీసుకుంటాం ఈ పాయింట్స్ అన్ని. కానీ గైజ్, ట్రస్ట్ మీ, ఇఫ్ యూ ఫాలో ఆల్ దీస్ టు ద టీ, యూ విల్ సీ అ గ్రేట్ డిఫరెన్స్ ఇన్ 1 month itself. Please do it and let me know how it goes. If you like this episode, you know what you have to do. Subscribe, like and share. Follow me on all my social media handles. Also na app download cheyandi, which is the Asterix app. It is available on Google Play Store only. See you on the other side. Till then, it's bye from Asterix.